আও, নামিয়াও, নামিয়াও। আরে ও, আমি অনো খাইতাম। যাও রে, নামিয়াও। অনো বালা, অনো মজা। ইনো খানি আর। এই হোটেলর নাম কও। নক্ষত্র হোটেল, অনো মজা তো। নক্ষত্র হোটেল ইনো নাই রে। ওখান। যাও। যাও বা, ওখান উপরে আছে। উপরে রেস্টুরেন্ট, দেখি আইবে, যাও। নক্ষত্র হোটেল খাইতে? ওই নক্ষত্র হোটেল। সব যদি খানি আরাম হয় না। সবচেয়ে মজা। যদি খানি আরাম হয় না। টেকা আমি দিমু। হ্যাঁ? সব টেকা আমি দিমু। আরাম হয় না তো সব টেকা তুমি দিবে। সব টেকা আমি দিমু। আরাম হইতে? আরাম হইতে তুমি তাই সবে দিবে। আমরা বাটিয়া দিতাম। ও, বাটিয়া দিবে। চল। মানে আমি একলা দিমু। যদি খানি টেস্ট হয় না, হয়। সারা পয়সা তুমি দিবে। সারা দিমু আমি। দেখো, শিওর। হয়। যেইন কইবা খারাপ, এনর টেকা আমি দিমু। তে আর চলো। না, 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 না। না, না, ইনো মজার আর একটা আছে। সব টেকা আমি দিমু। আমার খানি আইবো, খাইয়া কইমু খারাপ কথা নাই। হ্যাঁ। খানি ভালা অইলে ভালা কইমু সুজা মাত। খারাপ অইলে খারাপ, যদি খানি আরাম হয় না, হ্যাঁ। তে পয়সা সব তুমি দিবা, কারণ আমরা অন্য হোটেলর চিন্তা লইয়া আইছি। হয়। না, নক্ষত্র হোটেলও খারাপ অইলে সব টেকা আমি দিমু। ঠিক আছে। তে চলো, চলো, চলো। আচ্ছা, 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 ওপেন করো। চলো। আমরা পুরা বরাক কণ্ঠ টিম আজকে নক্ষত্র রেস্টুরেন্টো উপস্থিত অইছি। তো আপনাইন্তরে একটা ভিডিও দিছলাম প্রায় 8 মাস আগে নক্ষত্র এই রেস্টুরেন্টর। এর ভিতরে আর আপনাইন্তরে ভিডিও দিছি না, কিন্তু আমরা অনেকবার আইছি। আমরা আজকে ভাবলাম আবার আপনাইন্তরে ওখানোর ভিডিওটা শেয়ার করি, কারণ 8 মাস আগে একটা ভিডিও দিছলাম, 8 মাস পরে আজকে আবার আইছি। কিছুদিন আগে আবার, মানে মধ্যে একদিন আমরা আইছি, আইয়া খাওয়া দাওয়া করিয়া গেছি, দেখছি খানির যে আগর যে সিস্টেম আছে, এই সিস্টেমটা জাগাত আছে, আগর মতো আছে। আজকে আবার আমরা মানে পরীক্ষা করাত আইছি যে এই 8 মাস আগর আর মধ্যে যেদিন খাইছলাম আর এখন ঠিক আছে নি। কারণ অনেক রেস্টুরেন্ট খোলা হয়, মানে যখন খোলা হয় তখন প্রথমে রেস্টুরেন্টর সার্ভিসটা খুব ভালা থাকে, খানিগুলা খুব মানে ভালা থাকে, স্বাদ একটু বেশি থাকে। পরবর্তীতে যখন মানে পাবলিকর ভিড় বাড়ি যায়, কাস্টমার বাড়ি যায়, তখন আস্তে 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 দেখা যায় রেস্টুরেন্টর এই ইয়েটা কমি যায়, খানির স্বাদও কমি যায় বা সার্ভিসটাও কমি যায়। আজকে আমরা ওটা পরীক্ষা করি দেখাত আইলাম যে আগর মতো ঠিক আছে নি, কারণ অনেক রেস্টুরেন্ট খুলিয়া বন্ধ অইয়া সারছে, তো এটা দেখি আর এখনো খোলা আছে। তো এখনো পর্যন্ত আমরা মানে শুধু কফি খাইছি, কফিটা মানে যেরকম আগে আছিল এর থাকিও বেশি ভালা লাগছে। আর পরবর্তীতে এখনো আমরা আরো অনেক আইটেম আছে আপনারা খাইমু, আপনাদের সামনে তুলিয়া ধরমু। হয়তো আপনারা অনেক মনে অইতে পারে তা খাইন, খাইয়া আমরার সামনে তুলিয়া ধরইন, আমরারে মানে লোভ দেওয়ার লাগিয়া, ইলা কিছু না। বা অনেক সময় আমরা কই যে খানির ভিডিওগুলা সোশ্যাল মিডিয়াত ভাইরাল করিও না, মানে অনেক মানুষর অসুবিধা। কিন্তু বর্তমানে আমরা মানে এটা একটা মানে এই খানিগুলা ভিডিওগুলা যদি না বানাই, তে আপনারা খবর পাইবা কিলা? আর এটা অইলো মানে ব্যবসার লগে জড়িত ভিডিও, যার কারণে এইখানো আমরা যে খানিগুলা ভিডিও বানাইমু, এটা আপনাইন্তরে শেয়ার করমু। তো 8 মাস আগর খানি কিরকম আছিল আর এখন কিরকম, পুরা বিস্তারিত জানার লাগি আপনারা আমরার ভিডিও চোখ রাখবা। পরবর্তীতে আরো ভিডিও আপনাইন্তরে দিমু। আজকের এই ভিডিও সম্পূর্ণ পাইবা আপনারা। একটু পরে আপনারা পুরা টিমরে দেখতে পাইবা। আমরার টিমর আরো অনেক আছইন এখানো উপস্থিত। সবর কাছ থাকি আমরা ফিডব্যাক লইমু যে খানিটা কিরকম অইলো। আমার হামিদ ভাই আইছইন বহুত দিনে, বুঝছইন? হামিদ ভাই, হো 8 মাসর পরে ফার্স্ট আইছইন না? ফার্স্ট আইছি। এর ভিতরে আর আইছো না? আইছি না। আর না আওয়ার কারণ কিতা? তো আওয়া পড়ছে না এইদিকে, না, এটা আওয়া পড়ছে না। হয়তো। আমরা আইছি। আইছি। তাইন আইন না, মানে তাইন ওরা মানে ডাক দিলে, ও আজকে ডাক পড়ছে, তাইন আইছইন। এই কফিটা খুব ভালো। দেখতে পাইতা আরো আমরার বরাক কণ্ঠর দুইজন আরো বাইরে দিয়ে গেছইন। তো সবু আমরা আইছি, মানে সব কইতে সময় ছয়জন আইছি না নি, সাতজন। সাতজন। আমরা জাকেরে ভাই সহ সাতজন আইছি, আমরার লগে আর একজন আইছইন, কামরুজ্জামান ভাইও আইছইন। তো আমরা টোটাল আইছি আমরা সাতজন। তো আপনাইন্তরে আমরা পুরা ভিডিও দেখাইমু কিতা কিতা খাইলাম, কোন খানির কিলা স্বাদ, কোন খানির কোন ধরনর মজা, সব কিছু আপনাইন্তর সামনে তুলিয়া ধরমু। আরেকটা কথা, বিগত দিনে আপনাইন্তরে আমরা কিছু জিনিস তুলিয়া ধরছি না, খালি তো এই মানে যেগুলা আজকে কিছু একটু বদলাইয়া খাইয়ার আমরা আর কি। ইলিশ মাছ থাকি লইয়া অন্য অন্য আরো অনেক আইটেম আছে। নতুন কয়েকটা আর হ্যাঁ, মানে নতুন কয়েকটা আইটেম অ্যাড অইছে, এটাও আপনাইন্তর সামনে তুলিয়া ধরমু, এটাও আপনারা দেখতে পাইবা। ভিডিও চোখ রাখউক্কা, আমরার লগে থাকউক্কা, সারা ভিডিও দেখউক্কা, কিতা মানতে? হয়। কফি খাইলে নক্ষত্র থাকউক্কা। শাবাশ। খানি কিলা অইছে? খানি সবচেয়ে ভালা অইছে। হ্যাঁ? সবচেয়ে ভালা মানে কোন আইটেম ভালা অইছে? সবটি ভালা অইছে। না, না, তোমার কাছে সব থাকি ভালা কোনটা লাগছে? ইলিশ মাছ। আচ্ছা। আর লাস্টে যেটা খাইলে? এটাও ভালা। আরাম লাগছে নি? কিতা খাইছে কইতে পারবেন? নামও জানি না আমি, খাইতে খুব টেস্ট অইছে। এখন লুকমানে কও। আমি যদি সব থাকি ভালা কোনটা অইছে কই, এগু অইলো গিয়া ওখানে কিতা নাম আছলো ভাই? ও, পাতাকপির ওটা। পাতাকপির ভিতরে দেখো। কিতা? Sizzler. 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 হ্যাঁ। তোমার? সব থাকি ভালা অইছে। আর একদম লাস্টে যেটা খাইছে? Fish finger. হ্যাঁ। এটাও ভালা অইছে। তবে এটা আমি আগে গিয়া খাইছি আরেকবার, তখনও ভালা লাগছে। ইফজাল? আমারও সেম, ও দুইটা মানে জিনিস ভালা লাগছে। তাছাড়া যেন ডাইল যে একটা, এটাও আমার মজা লাগছে। চাউল? চাউল তো ঠিক আছে। কফিও আমার কাছে বেশি ভালা লাগছে এখানে। এটা মানে ভিউয়ার্স অলরে খুশ করবার লাগি, মানে ওনার টানবার লাগি করা। রিয়েল, অরিজিনাল ভালা লাগছে। ভালা লাগছে। ভালা লাগছে। মানে ওই যে অ্যাড হিসাবে না। অ্যাড হিসাবে না। তোমার ভালা লাগছে? ভালা লাগছে, দেখো। স্পেশাল। ঠিক আছে। হামিদ ভাইয়ে যখন কইলিছইন, তে আর এগুলো আপনারা অ্যাড হিসাবে ধরিয়া নিবা না। এগুলো সব মানে জেনুইন মাত, হ্যাঁ? অরিজিনাল। ঠিক আছে। হামিদ ভাই হকলতা আরাম লাগে না, বুঝছইন? আমরা বহুত জাগাত তানে টেস্ট করবার লাগি লগে নেই। আপনারা দেখলে বুঝিলিবা যেন টেস্টার লগে লইয়া আইছে। তাইন খাইয়া কইবা কিতা অইছে না অইছে। ইনো হামিদ ভাইয়ে কইছইন সব আইটেম ভালা লাগছে। আর সত্যি কথা যেটা আমি নিজে কইয়ার, প্রত্যেকটা আইটেম ভালা অইছে। আর কিতা কিতা আইটেম আছে, আমরা তো যেটা খাইছি ওটা আপনাইন্তরে ভিডিওর মাধ্যমে দেখাইছি। আরও বাকি কিতা কিতা আছে, আপনাইন্তর অনেক পছন্দর হয়তো অনেক জিনিস আছে, যেটা আমরা ওখান থাকি মানে জানমু, কারিগরর কাছ থাকি জানমু, ম্যানেজারর কাছ থাকি জানমু। তো আপনারা দেখতে পাররা ইখানো নক্ষত্রর মানে ম্যানেজার আছইন, তো তাইন কইবা আপনাইন্তরে যেন তান ইখানো কিতা কিতা আইটেম আছে। তো এখন হচ্ছে আপনারা, এতদিন পরে পাইছি আমরা, এটা খুব আমরা খুশি খবর। যাতে আপনারা যেরকম খাওয়া দাওয়ার অর্ডার যেরকম প্লেসমেন্ট আমরা করতে পারছি, যেটা কীরকম হয়েছে, এটা আপনারা আর দর্শকদেরকে এটা ঠিক জানাইবেন কেমন কীরকম লাগছে। এছাড়াও আপনারা তো আগে যেটা আমরা ভিডিওটা করা হতো, তো এরপরে আমরা কিছু নতুন প্রসেস করছিলাম যে আমরা যতজন কাস্টমার আমাদের কাছে আইতো, প্রত্যেক কাস্টমারকে আমাদের একটা 10% ক্যাশব্যাক থাকতো, প্লাস আমাদের দুইটা প্যাকেজ সিস্টেম থাকতো। ধরুন 550-র উপরে হলে একটা ধরুন আমরা একটা কমপ্লিমেন্টারি একটা আইটেম দিতাম, আচ্ছা, আচ্ছা। প্লাস 1049। বাট যেহেতু আজকে আপনারা আইছেন, এটা একটা গুড নিউজ, মানে আপনারা যারা দর্শক আছে তাদের কাছে আমরা আপনার মাধ্যমে পৌঁছাইতে চাই আর, যেটা আগামী আমরা একটা যারা বিশেষ করে তন্দুরির মধ্যে ভ্যারাইটিস যেটা খাইতে চায়, তাদের লাগি তন্দুরির মধ্যে আমরা একটা প্লেটার সিস্টেম তৈরি করছি, যেটার মধ্যে একটা তন্দুরি প্লেটের মধ্যে ধরুন তিন চারটা ভ্যারাইটিস তন্দুর থাকবো। আচ্ছা। এটার মধ্যে veg, non veg আইটেমও পাইবেন, ঠিক আছে, এবং চিপ রেন্টের মধ্যে রাখা আছে। আর যেটা অফার সিস্টেম যেটা আমরা করছিলাম আগে, এটা আমরা একটা 2049-এর অ্যাবভও একটা অফার রাখা হয়েছে। কাস্টমার চুজ করে এটা কমপ্লিমেন্টারি সিলেক্ট করতে পারবে, ঠিক আছে। আর এছাড়া যেটা আছে, আমরা যেটা সবচেয়ে বেশি লোকে হোটেল, আমরা হোটেল নক্ষত্র যেটা আমরা স্পেশাল যেটা আইটেমটা আছে, যেটা মহারাজ থালি, মহারানী থালি, তো এটা এখনো কন্টিনিউ আমাদের স্পেশাল থালিটা আছে, ভালো পাবলিক ডিমান্ডও পাইতেছি, তো এটা কন্টিনিউ থাকবো। যারা স্পেশালি থালির লেগে যারা খুব ইন্টারেস্ট আছে, তারা যেন ওভার ফোনেও আমরা বুক করতে পারবো, বা আদারওয়াইজ আইয়া টেবিলে বইও সে খাইতে পারবো। আর একটা যেটা নিউজ যেটা আমরা দিতে চাই, যেটা হচ্ছে গিয়া 25 ডিসেম্বর থেকে আপ টু 15 জানুয়ারি অবধি, মানে জাতীয় সংক্রান্তি অবধি, যেটা একটা special instant 20% cashback, এটা আমরা এটা চালু করতেছি, যেটা 25 ডিসেম্বর সকাল থেকে চালু হইব। ঠিক আছে, একদম up to 15 January closing, restaurant closing পর্যন্ত 20% ক্যাশব্যাক, এটা ইনস্ট্যান্ট ক্যাশব্যাক পাই যাব। মানে 20%? 20% ক্যাশব্যাক, টোটাল বিলের উপরে 20% cashback, instant cashback পাইব। আচ্ছা, আচ্ছা। বাস এটুকু আপনার এখন আছে, বাকিটা আপনার মেসেজের মাধ্যমে দর্শক কাছে সবাই পৌঁছানো এটা। করিমগঞ্জ নক্ষত্র হোটেল, আপনারা দেখতে পাইতরা লুকমানরে আর আমারে, কি আরামসে আমরা বইছি। একটু পরে একটু আরামে ঘুমাই, ঘুমাই দেয় ওখানে একটু। আমি তো ঘুমাই যাই। এখানে থাকা খাওয়ার সুব্যবস্থা আছে। খাওয়ার বেলার তো ভিডিও আপনারা দেখি দেখি আইতরা, খাওয়ার তো আর প্রশংসার শেষ নাই, থাকারও প্রশংসার শেষ নাই। আপনাইন্তরে মানে অল্প মানে ছোট একটা রুম দেখাইলাম, আরও এইরকম মানে প্রচুর রুম আছে। আপনারা যারা বাইরে থাকি আইন এখানো থাকার সুব্যবস্থা আছে, খাওয়ার সুব্যবস্থা আছে। আর আজকের ভিডিওটা আপনাইন্তর কেমন লাগলো আমরারে জানাইবা, কমেন্টের মাধ্যমে জানাইবা। আমরা যে খানিগুলার প্রশংসা করলাম, আপনারাও খাইয়া যেভাবে আমরার হামিদ ভাইয়ে, লুকমানে, ইফজালে, আমি যেভাবে প্রশংসা করছি বা আমরা ফিডব্যাক দিছি, সেম আপনাইন্তর কাছে ওটা ওরকম লাগছে নি, ওটা আপনাইন্তে জানাইবা। যদি আপনাইন্তর এই নক্ষত্র হোটেলর খানিটা ভাল লাগে, তাইলে ভিডিওটা শেয়ার করবা, একটা লাইক করবা, একটা কমেন্ট করবা। ধন্যবাদ।